นับสนุนโดย Elite Holiday น้ำนมถั่วเหลืองตรา BSC ซอยช่วงอร่อยรอบครัวล้วงสุดเด็ดการทำข้าวผัดสเปนสร้างคุโร่ยิ่งกินยิ่งติดใจอร่อยรอบครัวเราอยู่กันที่โรงแรมชาเตียมเลสเดนสาทรโรงแรมหรูระดับ5ดาวกับร้านอาบิเซียสร้านอาหารสเปนแท้ๆจากเชฟยอดฝีมือชาวสเปนและเมนูที่เราจะมาล้วงสุดเด็ดวันนี้ก็คือข้าวผัดสเปนสร้างคุโร่อะไรพี่เอ๋คนนี้คนนี้ข้าวครัวใครเขาเนี่ยคนนี้สวัสดีครับสวัสดีครับสวัสดีครับคนนี้เราพูดไทยเก่งจังเลยคุณผู้ชมเราอยู่ในครัวครัว5ดาวคุณผู้ชมครับ What's the name of the restaurant Alvicias Alvicias is a prison is meaning joyful yes เป็นชื่อคนอร่อยชื่อของภัตตาคารสเปนแห่งนี้ชื่อ Alvicias กับเชฟที่ชื่อว่าคุณจวนชื่ออะไรกันแน่งวนOne. ชื่อร้านนี้เป็น Executive Chef คุณผู้ชมครับเราอยู่ที่ชาเตรียม Resident Bangkok สาทรครับยอดฝีมือคนนี้อยู่ที่ภัตตาคารสเปนคุณผู้ชมครับวันนี้เราจะมาทำอาหารสเปนกันคุณจวนอยู่เมืองไทยกี่ปีครับไม่รู้เขาลองพูดเหี้ยเขาก็ไม่ใช่พูดภาษาอังกฤษได้นะผมพูดไม่ได้พูดไม่ใช่ไม่อยากจะพูดภาษาไทยผมพูดภาษาไทยผมแปลภาษาไทยเป็นภาษาแปลให้หน่อยไม่ภาษาไทย9 years อยู่ที่นี่9ปีหลายคนมาพูดถึงอาหารสเปนมักจะพูดถึงอาหารชนิดนี้คือข้าวผัดห้องอาหารสเปนห้องอาหารนี้คุณผู้ชมครับคนสเปนด้วยกันเองบอกว่าอร่อยและไม่ใช่คนสเปนธรรมดาเป็นท่านทูตสเปนประจำประเทศไทยพูดถึงข้าวผัดสเปนกันนิดนึงสเปนจริงๆแล้วเนี่ยมีแคว้นอยู่แคว้นนึงเขาปลูกข้าวน้ำบาเลนซีเขาจะปลูกข้าวเม็ดสั้นๆเยอะเลยทีเดียวค่อยๆมาจัดการให้มันสุกไปพร้อมๆกับวัตถุดิบใส่น้ำประมาณนั้นจะเขาต้มก็ไม่ใช่จะไปจะแฉะนิดๆใช่ฮะข้าวผัดสเปนของไทยเราแฉะทุกทีใช่ฮะจะคล้ายๆริซอตโต้ของอิตาลีเขาวันนี้เรามาดูกันว่าข้าวของสเปนเป็นแบบไหน ingredients that we have todayThe first one is the rice, of course. It's from Spain. It's from Spain. It's called bomba. It's growing like threefold times. Okay, like a Thai rice. Yes. It's from Valencia. This one is from Valencia. Yes. มาจากแคว้นบาเลนเซียว่าเมื่อต้มแล้วเนี่ยจะทำให้ขนาดนี้เพิ่มไป 4-5 เท่าใช่นะฮะและก็จะดูดซึมน้ำสต๊อกเข้าไปหรือน้ำซุปเข้าไปอยู่ในข้าวนี้เยอะมาก This is the spider crab in Spain as well we call changurro the crab we already boil and we have here the mix all the inside of the crab it's here it's already cooked with garlic with onions with paprika with the paprika right and a little bit of chipotle this one is a soft shell crab this is from Thailand soft shell is one of my favorite products in Thailand I love soft shell crab we have the crab from Spain and then this oneYeah, and then we have some garlic and parsley. Yeah, gajiam and parsley. And then what can you add in there with the water there? This one is olive oil. Let's start, Chef John. It's we start always with the rice. Rice. As we have the rice and we put it in the in the hot pan. ใช้ข้าวสารดิบๆเลยคุณผู้ชมเนี่ยฮะของเรานี่จะใช้ข้าวสวยมาผัดและของเขาที่ใช้ข้าวสาร And then we mix with the crab mix of the vegetables and the crabs and everything that you prepare. Yeah. And then put in the rice in the raw rice. Put in the raw rice, yes. We just mix. This is the first step to cook a Spanish rice. What thing with the heat? With the heat.The flavor is coming up. Yeah. You need to listen the music. Tok tak. Like a popcorn. Pops up a little bit. We call this a step nakarar. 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 And it's very important because then you put the flavor in your rice. Uh-huh. Mm. If you take the rice and you put directly the stock, it's not working. Let rice burn a little bit.Yes, for start cooking. เหมือนทำข้าวคั่วประมาณนั้นให้มันหอมหน่อยก่อนที่จะใส่อะไรลงไปฮะแห้งๆผัดกับเนื้อปูที่เขาแกะต้มมาเรียบร้อยแล้วก็ผัดกันแห้งๆไปให้เขามีความหอมมีความเกรียมขึ้นมาก่อน Well, we have like this. We will put also a little bit of the garlic and the parsley. I put some garlic, parsley, and olive oil.
When it's like this, we will start to add the chicken stock. Usually it's three to four times of stock. But all the water will dry out because the rice just absorb. They will absorb. Remember that the name of the rice is bomba. Bomba. What I said is that it's absorbing a lot of the stock and it's expanding. This is we put the seasoning now. Before we put that the oven. And then pepper. Yes, only pepper and salt and pepper. Can I use Thai crab? You can use Thai crab. Yes, that's why not. As well, why not? Yeah, sure. อะไรที่ต้มก็โยนลงไปแล้วนะฮะเจ้าปูนิ่มจะเอาไปทอดไปผัดแล้วก็อบด้วยนะโอ้ผู้ชมเนี่ย And we have here the rice already. Burn, It's not. Is that okay, right? Not burn. This is okay. It has the stock. It absorbs all the stock. You need now. I will take the crab out. We have our soft shell crab. We have the rice. And then we will do the plating of the crab. We will take this one. We will put it. ออกมาเรียบร้อยแล้วนี่ก็เสิร์ฟแบบนี้เลยนะคุณผู้ชมครับคือลักษณะของข้าวผัดสเปนคือใช้กระทะทําแล้วก็เอาไปคลุกให้เรียบร้อยพอออกมาเสร็จก็ใช้กระทะนี่เสิร์ฟเลยนะครับนั่งทานก็จ้วงใส่ปากกันเลยลักษณะของสเปนเขาทานกันแบบนี้ไปแล้วก็มานั่งร้อยวงทานกันเป็นไงฮะเลยหอมกระเทียมหอมปูOne pan is not enough. อร่อยใช่ไหมกระทะเดียวไม่พอจริงนะอร่อยจริงนะผมลืมหมดแล้วลืมความหลังฝังใจหมดแล้วความหลังผม3ครั้ง3ประเทศนี่ผมลืมหมดแล้วอร่อยอร่อย thank you อร่อยมากขอบคุณมากครับผมไม่เคยทานปูนิ่มชุบแป้งทอดอร่อยเท่านี้เลยเชฟเขาทำจากข้าวไม่เล็กๆได้ขยายขึ้นมา 3-4 เท่าจริงๆฮะแล้วก็รวมความอร่อยของน้ำซุปที่ไม่เค็มมากเข้าไปอยู่ในข้าวก็ทำออกมาเสร็จแล้วมันนุ่มนุ่มเสร็จแล้วไม่มีความหวานของเจ้าพวกอาหารทะเลทั้งหมดเข้าไปอยู่ในนี้มันคล้ายข้าวผัดไทยมากมันไม่มีรสชาติเป็นทางตะวันตกคนร่างการรับประทานอาหารทะเลนะฮะคุณผู้ชมว่านี่มีรสชาติของอาหารทะเลอยู่เต็มจานเลยคุณผู้ชมต้องมาลองใช่ฝรั่งเขาอาจจะทานข้าวกรุบนี่เชฟที่นี่ปรับมาค่อนข้างนุ่มอร่อยทีเดียวคุณผู้ชมที่นี่ครับร้านอาหารชื่อว่าอาบาเซียสอาบาเซียสนะฮะคุณผู้ชมอยู่ที่ชาเตียมเรสซิเดนต์แบงคอกสาทรเชฟยอดฝีมือจากสเปนฮะสัปดาห์หน้ารอบการรอบโลกไปหายอดฝีมือที่ไหนอย่าลืมติดตามชมครับวันนี้เรา3คนลาคุณผู้ชมไปก่อนครับสวัสดีครับสวัสดีครับรายการขอบคุณมากครับคุณฮวนขอบคุณมากครับสวัสดีครับขอบคุณมากๆเลยคุณฮวนครับถ้าคุณผู้ชมอยากรู้เคล็ดลับเมนูไหนอยากให้เราไปชิมร้านใดแนะนำมาได้เลยครับที่ Facebook Fanpage รอบจานรอบโลกหรือถ้ายังรับชมไม่จุใจเข้าไปได้เลยครับที่ YouTube Channel Image Corporation สัปดาห์หน้าพบกับอร่อยไปกับสุกี้ฮ่องกงเสฉวนชิมติ่มซำที่เยอรมันล้วงสุดเด็ดผัดผักกูดสไตล์ควานช้าง